What some here? ផលជាផ្លូវការនៃការប្រឡងបាក់លោកបានបង្ហាញថាសិស្សប្រមាណជាង20%បានប្រឡងជាប់បញ្ហានេះថ្នាក់ដឹកនាំក្រសួងអប់រំអាហារថាវិធីនានានេះមិនមែនជាការដាក់សម្ពាធដល់សិស្សានុសិស្សទេតែជាការជួយឲ្យសិស្សមានអនាគតល្អឬមានការងារធ្វើល្អបាទជាបន្តទៅទៀតនេះគឺជាបទសម្ភាសន៍រវាងខ្ញុំបាទអានស៊ីថៅនិងរដ្ឋមន្ត្រីក្រសួងអប់រំយុវជននិងកីឡាលោកបណ្ឌិតហងជុនរ៉នអំពីទស្សនវិស័យចំពោះលទ្ធផលនៃការប្រឡងនិងការពង្រឹងគុណភាពអប់
ដែលមានការប្រឡងហ្នឹងមានសិស្សានុសិស្សដែលប្រឡងធ្លាក់មួយចំនួនគាត់បានខឹងសម្បាថាក្រសួងនឹងមានវិធានការរឹតបន្តឹងពេកធ្វើឲ្យពួកគាត់ប្រឡងធ្លាក់ហើយដល់យល់ទៅមិនដែរចំពោះការលើកឡើង ចំណេះដឹងរបស់សិស្សដើម្បីសម្រាប់បាននៅគោលដៅនេះគឺសួរបានផ្ដល់ផ្សព្វផ្សាយយ៉ាងទូលំទូលាយចាប់ពីខែកញ្ញាមកម្លេះថាគឺសួរធ្វើចំណែកទំនួលការប្រឡងនិយាយថាការប្រឡងមិនជាមួយសារទូទាំងភូមិនឹងធ្វើយ៉ាងណាដើម្បីការប្រឡងនេះឆ្លើយទៅលើគោលការណ៍4សំខាន់គោលការណ៍1គឺគោលការណ៍តម្លាភាពគោលការណ៍ទី2គឺគោលការណ៍ច្បាប់ឬច្បាប់អប់រំគឺការធានាបាននូវគុណភាពអប់រំគោលការ៍ទី3គឺគោលការ៍ជំរុញធនសង្គមអញ្ចឹងប
ហើយបានទទួលយកបានដល់គ្រប់ភាគីពាក់ព័ន្ធមេដាបិតាសិស្សទាំងអស់ហើយលទ្ធផលការប្រឡងនេះនឹងជួយឲ្យសិស្សអាចទៅរៀនបន្តហើយមានចំណេះដឹងគ្រប់គ្រាន់ដើម្បីនឹងទទួលបាននៅការងារដ៏សមរម្យសម្រាប់ពួកគេអញ្ចឹងបើយើងមើលថាតើគោលដៅនៃការប្រឡងនឹងជាអ្វី ที่ถ้าอาจารย์การเงินเข้ามาอย่างสำรวมต่อจากนั้นมาจังที่ถ้าการประลองนี่คือก่อนการเชียร์ที่มีการมุ่งมั่นต่อสอนต่อเนาะแต่เมื่อยังยืมเงินกู้ได้มีการอบรมนั้นคือยืมทุนนี่คือดำไปทอดไปย่อยภาษาอยู่จุนจากออกนี้ได้เหมือนแม่ดำไปทอดไปย่อยกระทรวงที่ถ้าจิกัดปัดคือถ้าในเพื่อได้ประเทศมวยเมียนต่อส่วนที่มนุษย์สมบูรณ์แบบยังอ่านอภิวัตมาเลื่อนแต่ได้ก็คือจะทอดไปย่อยต่อเนาะแต่กิจกรรมที่ไหนก็ได้ดำไปเอาทุนเมียนจุดไหนดัง ตรงเป็นเลยจะแม่เดินทางไอ้ก็มาตรงเป็นเลยไอ้เส้นกลายเป็นขลุ่นนี่คือเชียร์การผลักโดไอ้ยาบอดมูยังสำคัญนะถ้าจะบัดแต่สักแค่ก็ซึ่งเป็นจุลเลยการเสียนี่คือวีไอตัดตัวเดินดอลอนาคตเดินดอลสักอย่างจึงจะซึ่งเป็นดอลกับที่ปีที่มาเนี่ยสักคำต่างเหียนจึงมันแมนฮะเสียให้จบไปนะจะรู้ไหมท่าเนี่ยเสียหรอสักเป็นไอ้ตลองลูกที่บ้านเนาะ ปาร์ตี้ก็คอมพังเรียนแต่จังเต้กีซ่าสำคัญบัมพอดนุ๊กในกันแม่หนุ่มนี่คือปัสสาวะคอมพังเรียนทำไมทำไมจะตัวบ้านเลยปัสสาวะทอลอ้อในเตตลอจังเต้บัสซันเชียร์อะไรนี่กอดแผลคือก็เผยคอมพังเรียนเป็นตัวท่าการจำนายทักษิกาหรือบ้าตุ่มได้ก็ได้จำนายเป็นเรียนบ้าคนไอ้ก็ได้บัสซันเชียร์ก่อนตายเติมเหมือนบ้านดินโซได้ใครคล้อยคือจะบ้าเชียร์เหมือนตัวกระสุนเลยค่ะกระสุนเหมือนกระกู เราตัวเก๋ในกิจกรรมนายไปเรียนประกาศหลังจากนั้นเขาจะมาพบคือทำงานจะตัวบ้านในการเงินมวยสมรมยังเต้ติดกอดคังตัวนี้เป็นการขายของกอดหนึ่งดังกุนยืนวิ่งแต่ ก้มแต่บ้านรถตั้งบอลก็ไม่ความมันคำฝังเหียนเนี่ยบัดบอลลองเลือกตีปีมีนแต่ชั่งน้ำเลยเต้หรือก็มีนจีเรียงรอชั่งน้ำไอ้ดอมอะ คือรวมคือทางงานเก่ายืงเหมือนมีถ่ายการสำหรับปลองตีปีได้ปัจจุบันบ่อซ้ำเจียถ้าสมองขวดคอมปังเรียนชั้นนำขอที่การมันจำใบเงินปลองตีปีได้บ่ไอ้ดอมสมปัจจัยต้องดามติเนี่ยได้ปลองเลือกตีปีนึงยืงปลองล้างเวงกรมบกุจีหรือก็ปลองแต่เลือกมุจีได้ทะเลติคือยืงตัวปลองล้างเวงกรมบกุจีบ่าบ่ามีระบายการทำไมมวยคาง CDI จังขนมคายเสียหานี่คือบารโรเคยทากุณภีพอบรมอังสาวยนึงเมาปีกรุงเรียนจังการระบันตั้งการปฏิบัติปลองนี่ฮะโดยจีดาสังเกตเลยซะไอ้ดอมโยยังมาตามปีรักการโรเคยบารบายการให้หนึ่งวิธีการบอกสูงก็ถ้าลำบาก
ទូបានលើការរំកកដឹកគុណភាពមានកតាបីតាទីមួយគឺកតាសិស្សអញ្ចឹងទូបីជាគ្រូតែនៅកដោចតែសិស្សអត់ខំរៀនក៏លទ្ធផលមិនបានល្អដែរអញ្ចឹងទេយើងឃើញថាបើមើលទៅតាមអត្រានៃអ្នកធ្លាក់នឹងជាប់វិញយើងមើលថាឧទាហរណ៍សិស្សដែលរៀននៅខេត្តចាំវិហារអត្រាជាប់ 30%ចឹងសម្រាប់ផលនេះមិនមែនឆ្លុះបញ្ចាំងតែបញ្ហាគ្រូបង្រៀននេះគឺឆ្លុះបញ្ចាំងកត្តាសាស្ត្រជាសំខាន់បាទដោយសារតែបើនិយាយឲ្យលូសិចបើសិនជាបញ្ហាធំជាបញ្ហាគ្រូបង្រៀនអញ្ចឹងគ្រូបង្រៀននៅតែវិហារនឹងយើងមិនសូវមានគ្រូដែលមានថាសមត្ថភាពខ្លាំងៗទៅបង្រៀននៅទីនោះទេដោយសារតែខេត្តតែវិហារជាខេត្តមួយចំកាត់មិនញើស ហើយគ្រូដែលមានចំនួនខ្ពស់គេមិនចង់ទៅបង្រៀននៅទីនោះទេបាទតែបន្តែលទ្ធផលបង្ហាញថាតែវិហារបៃលិនមានអត្រាជាប់ 30% គឺមានល្អប្រសើរជាងខេត្តមួយចំនួនដែលនៅជិតភូមិពេញហើយដែលមានគ្រូដែលមានសមត្ថភាពបាទបង្រៀនច្រើនជាទីហោគឺនៅខេត្តកណ្ដាលគឺអត្រាជាប់ 19% មានន័យថាអត្រាជាប់ទាបជាងប្រវត្តិវិទ្យា 39% ឬមួយក៏បៃលិន 36% ដូច្នេះយើងឃើញថាការប៉ះនេះជាកត្តាមួយសំខាន់កត្តាទី2គឺកត្តាគ្រូហើយខ្ញុំអាចជាធៀបថាជាមធ្យមគ្រូនៅកម្ពុជាមានកម្រិតជំនាញទាបមួយហេតុអីរបស់បរិយាកាសបពន់នឹងសម្រាប់អស់អ្នកចេះដឹង គ្រូ20%ដែលនៅសេសសល់មានតែមួយចំនួនតូចទេដែលមកធ្វើការជាគ្រូបង្រៀនអ្នកផ្សេងទៀតទៅបម្រើការនៅតាមក្រសួងវិទ្យាសាស្ត្រក្រោយបបរិបិសុទ្ធក្រសួងអប់រំបានដាក់ចេញនៅវិធានការមួយថាដើម្បីរកគ្រូបង្រៀនអ្នកដែលរៀនចប់ត្រឹមតែ4ឆ្នាំអាចទៅបង្រៀនបានហើយមានន័យថាតែទី1ទី2ទី3ទី4ក៏នៅចេះអានចេះសរសេរល្មមៗយកមកបង្រៀនមួយឆ្នាំគាត់អាចទៅបង្រៀនឆាទី1វិញបានហើយ ហើយទៅតែពេលប្រហែលជាក្នុងអំឡុងថា10ឆ្នាំកន្លងមកនេះទេដែលយើងដាក់12 បូក 2សម្រាប់គ្រូដែលបង្រៀននៅតាមសាលាបឋមសិក្សាអនុវិទ្យាល័យនិងតញ្ញា បូក 1នៅគ្រូដែលទៅបង្រៀននៅវិទ្យាល័យអញ្ចឹងយើងក៏ដឹងដែរថាបញ្ហាគ្រូជាបញ្ហាសំខាន់ចឹងបានជាចាប់តាមក្រោយទៅក្រសួង នឹងរៀបចំវគ្គបំពេញសិក្សាវគ្គវិទ្យាសាស្ត្រនិងវគ្គកែលម្អដើម្បីឲ្យគ្រូខ្លះខ្លះគណិតវិទ្យានិងវិទ្យាសាស្ត្រតាទី12ក៏ដូចជាទី9នៅទីក្រុងឡុងបានធ្វើវិក្រកម្មមុនគេតាទី3គឺកតាទេថាយ៉ាងសំខាន់រៀនសម្ភារៈឧបទេសសិក្សាបាទទីផ្សេងសិក្សាជាដើមកម្មវិធីសិក្សានេះគឺកតាទី3បើដូចជាមានកតាមួយទៀតគឺជាកាយសម្បទានិងបញ្ញារបស់សិស្សមានន័យថា នឹងតើតើសិស្សនឹងមានសុខភាពល្អមានការហូបចុកគ្រប់គ្រាន់តាំងតែពីតូចរហូតដល់ធំបាទជាការពិតគុណភាពអប់រំនិងគុណភាពគ្រូក៏ប៉ុន្តែបើសិស្សមិនរៀនមានគ្រូល្អក៏មិនអាចដោះស្រាយបញ្ហាបានដែរ បាទឯកឧត្តមការស្រាវជ្រាវរបស់ធនាគារពិភពលោកថ្មីៗនេះគេបានរកឃើញថាអ្នកវិនិយោគជាពិសេសអ្នករកស៊ីអ្នកប្រកបអាជីវកម្មនៅកម្ពុជានឹងគាត់បានអ้างថា 73% គាត់ពិបាកនឹងរកពលកម្មជំនាញតើវិធានការរបស់ក្រសួងអប់រំនឹងត្រូវការរយៈពេលប៉ុន្មានឆ្នាំដើម្បីផលិតពលកម្មជំនាញឲ្យឆ្លើយតបទៅនឹងតម្រូវការទីផ្សារការងារក្រសួងគឺដល់ឆ្លងមូលដ្ឋាននៃ การศึกษาก่อนนี่คือการสำหรับชาติจำเนียนอย่างนี้บ้านอันนี้ยังวิ่งในท้องที่ศึกษาจำเนียนในเรื่องใบพลายคือจำเนียนจำเนียนดังมูลฐานการศึกษาที่ปีคือจำเนียนปัจจัยพื้นฐานวิชาการในท้าการจะดังการพลายวิชาการเรียนมาจำเนียนไปคือเชื่อว่าจำเนียนการพลายจำเนียนตุ่น เป็นในท่าการตั้งแต่สอบการใช้จำเนียนจำนองการใช้พิจารณาเสรีพิจารณาดอกไฟต่างๆจะตามมันต้องมาเทียบยืนในใจตรายตาหรือมองการศึกษาเอาเมียนการท่าไปใช้สำคัญสำคัญที่มุ้ยเอาเสนอเสนอแบบใจต่างคณะดารินตะกายยังดักบ่มดังไปดึงจิตเอาที่ฮอเอาจุดเพิ่มในตัวเก็บบางทีจะดามดังศึกษา ตามที่สักได้เหมือนใส่ปากกาเหมือนที่ท่านยืนนั่งเหมือนป้องกันเกี่ยวกับการกบฏสักหน้าดาวแต่ทารินเหมือนใส่บางประตูอ้อความสุขสักหน่อย
ตามนี้เฉลยไปตามมาเสนอสารประกอบปุ่มนั้นยังมีเด็กเจ็บเอาพวกเกี้ยนทางการจำเนียนเนี่ยมีกี่เดียวแต่เจ้าคือทางยังเคยยังอาศัยต่อมาเนี่ยแล้วเนี่ยวิ่งโยกไปทางการมันมีสกอเชิญยังยังปุ่งร่างการเรื่องการบางเรื่องจะเลี้ยงเนี่ยเจ้าคือทราบถ้าเดิมไปจมพุ่นยังพวกเกี้ยนนั้นทำมีสมรรถภาพปุ่มนั้นเดิมเตรียมในเจ้าทำมาเจ้าเชียร์เดิมไปปะเขาคงได้ยินมันจะดีจู้ต้องทำที่จิตใจสงสารที่ปลอดภัยเนี่ยเอาเงินปุ่งรีบมูลค่าเนี่ยตา บางการในจำนวนสัตว์ในประเทศโดยเฉพาะเขาจะมีนุ่มบางการเจอคำการเงี้ยมั่วสำหรับสังคมการเงินตรงนี้ต้องจัดเป็นประจำการลงดาวมีมัดยืนจะเจอที่นี้ท่าตาดอกสายต่างหากมีมัดตาเรื่องจุกเตยเรื่องสายทางเตี้ยแบบใบตอนในจุดยืนสำหรับในวิจิตรตรงนี้คือท่าการหลุมอ้อในคนแบบที่ศึกษาต่างกับ ชื่นสักสางแต่งรถดับแบบชื่นสักสางแต่งรถดับสักสางทำไมชายตอบเป็นหนึ่งกับว่าคาบจำเนียงแต่เนี่ยวิญญาณกันแต่ตายรูดตัวมันแต่อันนั้นอาจจะดอมนั้นอาจจะถูกตัวบานที่ถูกตระกายเยอะไปจราจรเช่นยังเจอใครข้ามในเครื่องเจ้าเตลบุญชนะภาษาหมุกนี่แต่ยังอาจต่อไปเจอจำเนียงดับมวยอาจจะดอมนี่ จะไปบ้านนี้ยังอาจจะสร้างในจังหวัดนั้นที่ทางอาจจะเคยมีการแก้ลมอมูจิโน่นะจิตเซ็ตในขนมจังกับรัฐประชุมศึกษาก็โดยเกี่ยวกับการดอมศึกษาได้จังหวัดที่จีนเกี่ยวกับการเชื่อมโยงไปครบมาจากการเมืองที่ทางมันอาจแต่กระทรวงจังบ้านไอ้บาร์เงินการช่วยตอบเป็นทางดอมศึกษาเรื่องโอ้ยที่สัตว์ทุนไอ้ที่ทางเงินมันอาจจะไปคนใดที่บ้านที่ยังยืนนั้นจิตสาธุนี้สำหรับสมบูรณ์ชาวบ้าน สำหรับสมบูรณ์ชมวยแพร่ดิจิทัลดังใบทุกการใจหลบออกต่อตอนอัพรมิแต่อัพรมจะในดังเตยจะโดยที่อัพรมเป็นเด็กปีจิตยาบ้าบาสุมอคุณจานไอรอมของจินรอนบานบาสุมอคุณยังยืนยันเลยบาสโลนินิงตึกบานสตับบอสันพีเรียงขยมบานอาจิเท้าจิมวยรอมันไตรกุศลอัพรมจุบจุนนังไกลา อันยาทอคัดกอกก้องกลายเป็นสมันบานจอดจะเชื่อไปเชื่อประมาณเจ็บใบรอยเนี้ยดำเนินจุ่มโลดได้คลีจมวยหนึ่งกรมหุ่นโลกออกงาลียองพัดหนึ่งกรมหุ่นเจนดำใบยกสำนานในการเตรียมที่ระบบปกติเอาไอกระทรวงแปะป้อนดัดสายจากระบบหาเทียบในการปีตุนนอได้คลีนี่ปวดได้มีตุนนอได้คลีจมวยหนึ่งกรมหุ่นเจนหนึ่งกรมหุ่นโลกออกงาลียองพัดโมกีคุมแปรมคือคุมแปรใสคุมพีเมียคุมกอสดัดคุมแต่นู้นหนึ่งคุมทมอส ក្នុងស្រុកកេរីសាគរក្នុងស្រុកបទុមសាគរខេត្តកោះកុងកំពុងរងចាំមើលលទ្ធផលនៃការដោះស្រាយចំនួនដីរបស់ពួកគាត់ដោយលោកអភិបាលខេត្តតំណាងពលរដ្ឋម្នាក់គឺលោកសែនសុខឲ្យដឹងថាលោកអភិបាលខេត្តកោះកុងគឺលោកប៊ុនលឿនរួមទាំងអភិបាលស្រុកបទុមសាគរនិងកេរីសាគរមកចូលទៅជួបនៅភូមិជិតបីរយនាក់ហើយបានសន្យាថានឹងយកមិនដឹងពួកគាត់ទៅដោះស្រាយនៅអន្តរក្រសួងនៅភ្នំពេញនៅថ្ងៃទី1កញ្ញា ว่าได้อันนี้ก็ถ้ากอดผู้สมัครจะเพียบกอดแล้วกอดอภิบาลแค่กอดมันอาจจะไร้บ้านก็ถ่ายยังบ่ถ้าไว้แค่มันแค่โดยในยุ่งรอกอดเก่งต้องอภิบาลแค่กอดกงลูกบุญเลิศกับบ้านไปเจ้าได้ถ้าลูกบ้านชกจะสู้สกตุกในภูมิถึงนุ่มแม่นนุ่มตุกไทยตัดตีสามสมุทรสีหาให้ลูกบ้านสัญญาทานยกมันดังระบบในภูมิตัววิพีสายจมวยนั่งกระทรวงปฏิฐานนุ่มไทยจันตีมวยกากระดาด้วยดันภูมิอ่างไปชนได้รู้ท่ากระทรวงปฏิฐานจีประเทศอันตรกระทรวงนงการดอสไลวิเวตได
ដែលបានចំនួនដីដរ៉ាំរៃនេះមានភូមិសរុបជិត 1,550
ដែលមានការប្រឆាំងនឹងរដ្ឋាភិបាលនៅក្នុងខេត្តកំពង់ចាមនិងខេត្តកណ្ដាលបានប្រកាសឈប់សកម្មភាពបន្ទាប់ពីរដ្ឋាភិបាលបានអះអាងថាជិត 3 ប្រជាប្រដ្ឋមែនគឺនៅខេត្តមនីនឹងគឺក្រុមហ៊ុនបានប្រើកម្លាំងសន្តិសុខប្រើគ្រឿងចាក់បាទចូលទៅជួរាស់លើដីស្រែប្រជាប្រដ្ឋដែលត្រៀមនឹងបង្កអំតាមផលពីរយការសន្តិមនីតានៅចំណុចព្រៃតែនិងព្រៃស្វាយហើយដែលការរំអស់នឹងគឺដោយប្រើអំពើហិង្សាផងការរុករើផ្ទះបាត់ផ្ទះបង្វែងក៏ផងហើយករណីនេះអាជ្ញាធរខេត្តគាត់ជួនកាលគាត់ដឹងដែរប៉ុន្តែគាត់ធ្វើអត់ដឹង ចាប់តាំងពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានចេញប្រកាសដាក់បទបញ្ជាជាសាធារណៈនៅថ្ងៃទី18សីហាតាមបណ្ដាញវិទ្យុទូរទស្សន៍ប្រឡងទៅឲ្យអភិបាលខេត្តទាំងអស់ដោះស្រាយជំនួសដីជូនប្រជាពលរដ្ឋតាមខេត្តដែលខ្លួនបានកាន់កាប់នោះគេសង្កេតឃើញថាមានចលនាទាមទាររបស់ប្រជាពលរដ្ឋស្ទើរគ្រប់ខេត្តរាជធានីបានពុះពីជ្រួលឡើងវិញជាបន្តបន្ទាប់ទាមទារដោះស្រាយដីធ្លីរបស់ពួកគាត់ខ្ញុំវោហាជាតិវិទ្យុអាស៊